আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো, লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা লতিফ ট্রেভেল সংবাদ শিরোনাম। করোনার কারণে উৎসব ছাড়াও স্বাস্থ্য নিয়ম কানুন মানিয়া স্কুল থাকি নয়া বই লইয়া ঘরো গেছইন ছাত্রছাত্রী অকল। 11 জনরে বাদ দিয়া রেডি করা অইছে সিলেট জেলা আওয়ামী লীগর ফুল কমিটি, জানুয়ারির পয়লা হাফতাত দেওয়া অইতো পারে অনুমোদন। দেশো গেছে পরশু দিন থাকি করোনা বেমারে মানুষ মরা আর বেমারি ধরা পড়া কম আছিল। লন্ডন থাকি আওয়া প্যাসেঞ্জার অকলরে কোয়ারেন্টিনো রাখার লাগি ঠিক করা অইছে সিলেটর দুইটা হোটেল। সিলেটর জাফলং যাইবার পথে রোড অ্যাক্সিডেন্টে মারা গেছইন এক টুরিস্ট। সিলেট বিভাগো করোনায় নয়া বেমারি মিলছে 19 জন, আর বেমার থাকি ভালা অইছইন 23 জন। 35 নম্বর প্রতিষ্ঠা বার্ষিকী উপলক্ষে সিলেটর নানা অনুষ্ঠান করছইন জাতীয় পার্টির নেতাকর্মীন্তে। সিলেটো গরম কাপড় বাটিয়া দিছইন অভিপ্রায় পরিবার আর স্বপ্নচূড়া ওয়েলফেয়ার অ্যাসোসিয়েশনে। অতবির হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। হারা দুনিয়াত ছিতরি যাওয়া করোনা ভাইরাসর কারণে দেশর কুনুখানো ই ফিরা বই উৎসব অইছে না। করোনা ভাইরাসর কারণে ই ফিরা আলাদা নিয়মে বই বাটা অইছে। শুক্রবার বিয়ানে বই বাটা আরম্ভ অইয়া মাদান পর্যন্ত চলছে। করোনা ভাইরাসর কারণে গেছে বছরর মার্চ মাসর 17 তারিখ থাকি দেশর সব school, college, varsity ছুটি দিয়া রাখা অইছে। পয়লা থাকি কয়েক দাফে দাফে ই ছুটি বাড়াইয়া অখনো বন্ধ রাখা অইছে। গেছে কয়েক বছর ধরি সরকারে জানুয়ারি মাসর 1 তারিখ ছাত্রছাত্রীন্তর আতো নয়া বই তুলিয়া দেইন, কিন্তু ই ফিরা করোনার কারণে ইকটা করা অইছে না। আইজ শুক্রবার বিয়ান থাকি স্বাস্থ্য নিয়ম কানুন মানিয়া স্কুলো আলাদা আলাদা ক্লাসরুমো বই বাটিয়া দেওয়া অইছে। উৎসব না অইলেও বই নেওয়াত আইয়া খুব খুশি অইছইন ছাত্রছাত্রী অকল। বই নেওয়ার সুযোগে বউত দিন বাদে স্কুলো আওয়ায় তারা খুব খুশি আছলা। মাস্টর মাস্টরনি অকলেও তারারে পাইয়া খুশি অইছইন। যেরাও বই নেওয়াত আইছলা তারার মুখো মাস্ক আছিল। দূরই দূরই রাখিয়া তারার আতো বই তুলিয়া দেওয়া অইছে। স্বাস্থ্যর নিয়ম কানুন মানার ব্যাপারে স্কুলর মাস্টর মাস্টরনিও খুব সাবধান আছলা। কয়েকটা স্কুলো ছাত্রছাত্রীন্তে না আনিয়া তারার গার্জিয়ান অকলর গেছে বই সমঝানি অইছে। ব্যতিক্রমী উদ্যোগটা আমাদের সুস্বাস্থ্যের জন্য খুবই ভালো, যার কারণে আমরা স্বাস্থ্যবিধি মেনে বই বিতরণ করছি। নতুন বই পেয়ে আমরা খুব ভালা লাগের। আর বই দেওয়ার পরিবেশটাও খুব সুন্দর অইতেছে, আর মানে খুব সুন্দর তারা সিস্টেম লাইন ধরে বইগুলা দিচ্ছেন। ফুল কমিটি বানানির লাগি কেন্দ্রীয় নেতা অকলর লগে বৈঠক করছইন সিলেট জেলা আওয়ামী লীগর সভাপতি আর সেক্রেটারিয়ে। বৃহস্পতিবার ঢাকাত কেন্দ্রীয় কার্যালয়ো ই বৈঠকো পুরানা লিস্ট থাকি 11 জনরে বাদ দেওয়া অইছে। বাদ দেওয়া এনতানোর জাগাত নয়া আরো 11 জনরে হারাইয়া ফুল কমিটি রেডি করা অইছে। ই বৈঠকর খবর লইয়া জানা গেছে, সিলেট জেলা আওয়ামী লীগর সভাপতি আর সেক্রেটারি যে কমিটি দিছলা, ই কমিটি থাকি বাদ দেওয়া অইছে হুমায়ুন ইসলাম কামাল, ডাক্তার শাকির হোসেন শাহীন, ফারুক আহমদ, এস এম নুরু মিয়া, গুলাম কিবরিয়া হেলাল, জাহাঙ্গীর আলম সহকারে মোট 11 জনরে। এনতানোর বিরুদ্ধে রাজনীতির লগে না থাকা, বিদেশ থাকা, জামাত বিএনপির লগে কানেকশন আর আরো নানান জাতর অভিযোগ পাওয়া গেছে। জানুয়ারি মাসর পয়লা হাপ্তাত সিলেট জেলা আওয়ামী লীগর ফুল কমিটির অনুমোদন দেওয়া অইতো পারে করি জানা গেছে। দেশো গেছে পরশু দিন থাকি করোনা বেমারে মানুষ মরা আর নয়া বেমারি ধরা পড়া কম আছিল। গেছে কাইল করোনা বেমারে দম গেছে আরো 17 জনর। গেছে পরশু দিন মারা গেছলা 28 জন, আর 4-5 দিন থাকি বেমারিও আগ থাকি থুড়া কম মিলের। গেছে কাইল একদিনে ই বেমারর নয়া রুগী মিলছে আরো 990 জন। শুক্রবার বিয়ানে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটানি বিজ্ঞপ্তি জানানি অইছে, গেছে কাইল দেশর সব ল্যাবো অ্যান্টিজেন টেস্ট পরীক্ষা মিলাইয়া পরীক্ষা করা অইছে 12,103টা স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 990 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে হকলতায় 5 লাখ 14.5 হাজার। গেছে 24 ঘন্টায় মারা যাওয়া 17 জনর মাঝে 10 জন বেটা আর সাত জন বেটি মানুষ। অউ লইয়া দেশো ই বেমারে মারা গেলা 7576 জন। ইবায়দি গেছে 24 ঘন্টায় একলগে আরো 1197 জন করোনা বেমার থাকি ভালা অইছইন। দেশো হকলতায় অখন পর্যন্ত ই বেমার থাকি ভালা অইছইন 4 লাখ 58 হাজার 656 জন। ইংল্যান্ড থাকি আওয়া প্যাসেঞ্জার অকলরে কোয়ারেন্টিনো রাখার লাগি সিলেটর দুইটা হোটেল ঠিক করা অইছে। দুই একর মাঝে আরো কয়টা হোটেল ঠিক করবা প্রশাসনে। ইতা হোটেলর নিজর খরচে 14 দিন কোয়ারেন্টিনো থাকা লাগবো লন্ডন থাকি আওয়া প্যাসেঞ্জার অকলর। লন্ডন থাকি হাফতাত দুইটা ফ্লাইট সিলেট আয়। ফতি সোম আর বৃহস্পতিবারে উসমানী এয়ারপোর্টো আইয়া লামে বিমানর ই ফ্লাইট। নয়া জাতর করোনা ভাইরাস ছিতরি যাওয়ায় দুনিয়ার বউত দেশর লগে ইংল্যান্ডর ফ্লাইট বন্ধ করি দিছে, কিন্তু বাংলাদেশর লগে ফ্লাইট ঠিকউ চলের, যে কারণে বাংলাদেশর নয়া জাতর ভাইরাস ছিতরানির ডর আছে। ই অবস্থায় লন্ডন থাকি আওয়া প্যাসেঞ্জার অকলরে নিজর খরচে কোয়ারেন্টিনো থাকার হুকুম দিছইন সরকারে। গেছে ডিসেম্বর মাসর 28 তারিখ প্রধানমন্ত্রী ই হুকুম দিছইন। ই হুকুম জানুয়ারি মাসর 1 তারিখ থাকি মানা লাগবো। সিলেটর ডিসি এম কাজী ইমদাদুল ইসলামে জানাইছইন, ইংল্যান্ড থাকি আওয়া প্যাসেঞ্জার অকলরে কোয়ারেন্টিনো রাখার লাগি দরগা গেইটর star Pacific hotel আর হলিগেট হোটেল ঠিক করা অইছে। দুই এক দিনর ভিতরে আরো ছয়টা হোটেল ঠিক করা অইবো, যাতে করি একলগে 600-র উপরে মানুষ কোয়ারেন্টিনো রাখা যায়। সিলেটো রোড অ্যাক্সিডেন্টে মারা গেছইন এক টুরিস্ট। ট্রাক আর লাইটেসর মুখামুখি অ্যাক্সিডেন্টে তান দম গেছে। ই সময় আহত অইছইন আরো ছয়জন। শুক্রবার বিয়ান 8:30টার সময় সিলেট তামাবিল সড়কর দরবসো ই ঘটনা ঘটছে। মারা যাওয়া গুলাম মোস্তফা ঢাকার সানখারপুর এলাকার মানুষ। তাইন তান লগর কয়েকজনরে লইয়া জাফলং বেড়ানিত আইছলা। দরবস এলাকাত গিয়া বালু ভরা ট্রাকর লগে মুখামুখি অয় তান তানর লাইটেসর। ই ঘটনায় লাইটেসর ড্রাইভার আর বাকি প্যাসেঞ্জার অকলে খুব দুখ পাইছইন। হাসপাতাল আনার বাদে ডাক্তরে দেখিয়া কইছইন, গুলাম মুস্তফা আর নাই। সিলেটভিউ24.কমর সৌজন্যে অখন জানানিয়র জানুয়ারি মাসর 1 তারিখ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো পয়লা থাকি অখন পর্যন্ত করোনা পজিটিভ অওয়া মানুষর সংখ্যা থুড়া কম 15,500। এর মাঝে বালা খবর অইলো গিয়া বালা অওয়া মানুষর সংখ্যা 14,500 পার অইগেছে। গেছে হাফতার 10 দিন থাকি ই বেমারে মানুষ মরাও কমছে। গেছে 10-12 দিন সিলেটর মাইনষে মোটামুটি আরামেউ পার করছইন। ইবায়দি গেছে কাইল সিলেট বিভাগর নয়া বেমারি মিলছে 19 জন, আর বেমার থাকি বালা অইগেছইন 23 জন। শুক্রবার বিয়ান 8টা পর্যন্ত স্বাস্থ্য অফিসর হিসাবে সিলেট বিভাগো করোনা বেমারো পড়া মোট মানুষর সংখ্যা আছিল 15,493 জন। বিভাগর চাইর জেলার মাঝে বেশ আধার উপরে করোনা পজিটিভ অওয়া মানুষ সিলেট জেলার। সিলেট জেলার 9147 জন, সুনামগঞ্জ 2512, হবিগঞ্জ 1954 আর মৌলভীবাজার জেলার 1880 জন করোনা পজিটিভ অইছইন। ইবায়দি গেছে 24 ঘন্টায় হাসপাতালর বাইরে ডাক্তরি করাইয়া আরো 23 জন করোনা বেমার থাকি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 14,541 জন। সিলেট বিভাগো অখন পর্যন্ত করোনা বেমারে মারা যাওয়া মোট মানুষর সংখ্যা অইলো 263 জন। শুক্রবার বিয়ান পর্যন্ত পুরা সিলেট বিভাগো নানান হাসপাতালো ভর্তি আছলা 32 জন করোনা বেমারি। জাতীয় পার্টির 35 নম্বর প্রতিষ্ঠাবার্ষিকী উপলক্ষে সিলেটর নানান অনুষ্ঠান করছইন দলর নেতাকর্মীন্তে। শুক্রবার বিয়ানে র‍্যালি আর আলোচনা সভা করা অইছে। সিলেট জেলা পরিষদর হল রুমো করা আলোচনা সভাত বক্তা অকলে কইছইন, জাতীয় পার্টির চেয়ারম্যান আর আগর রাষ্ট্রপতি মরহুম হুসাইন মোহাম্মদ এরশাদর আমলো দেশো যে উন্নয়ন অইছে, আইজ পর্যন্ত কুনু সরকারে ইলান করছইন না। একমাত্র জাতীয় পার্টিউ দেশর মানুষর লাগি কাম করে। সিলেট জেলা জাতীয় পার্টির আহ্বায়ক এটিইউ তাজ রহমানর সভাপতিত্বে আর সদস্য সচিব মোহাম্মদ উসমান আলীর চেয়ারম্যানর পরিচালনায় সভাত বক্তৃতা দিছইন সিলেট জেলা জাতীয় পার্টির আগর সভাপতি কুনু মিয়া, সিলেট জেলা জাতীয় পার্টির আগর ভারপ্রাপ্ত সভাপতি হুমায়ুন কবির চৌধুরী, জাতীয় যুব সংহতি সিলেট জেলা সভাপতি আলতাফুর রহমান আলতাফ, সেক্রেটারি আশিকুর রহমান আশিক সহ আরো বউতে। সিলেটো 27টা ওয়ার্ডো 100-র উপরে মানুষরে কম্বল বাটিয়া দেওয়া অইছে। শীতর মাঝে বড় বালা ই কাম করছইন অভিপ্রায় পরিবারর সদস্য অকলে। বৃহস্পতিবার রাইত 12টা থাকি বিয়ান 7টা পর্যন্ত সিলেট শহরর 27টা ওয়ার্ড ঘুরিয়া কম্বল ইগুন বাটা অইছে। কম্বল বাটাত আছলা কৃষ্ণা চৌধুরী, অর্ণব দাশগুপ্ত, আমিনুল হক হৃদয়, ফারদিন মালিক, উচ্ছ্বাস রায়, ফাহাদ সাকিব, সাইদুল ইসলাম, তায়েব আহমেদ আর রাজন রায় বর্মন। ইবায়দি সিলেট মেন্দিবাগ পয়েন্টো গরম কাপড় বাটিয়া দিছইন স্বপ্নচূড়া ওয়েলফেয়ার অ্যাসোসিয়েশনে। শুক্রবার অ্যাসোসিয়েশনর অফিসো ইতা বাটা অইছে। স্বপ্নচূড়ার সভাপতি মোহাম্মদ হাবিবুর রহমানর সভাপতিত্বে সেক্রেটারি মোহাম্মদ হাসান আহমদর পরিচালনায় অনুষ্ঠানর প্রধান অতিথি আছলা স্বপ্নচূড়ার উপদেষ্টা আর এমসি কলেজর প্রফেসর হাবিবুর রহমান। অনুষ্ঠানর মেহমান আছলা উইমেন্স মেডিকেল কলেজর প্রিন্সিপাল আব্দুল ওয়াদুদ তফাদার। অনুষ্ঠানো বক্তৃতা দিছইন ব্যাংকার জয়নুল ইসলাম খান, রেজাউল করিম, রোটারিয়ান মাজহারুল ইসলাম জয়নাল, কাজী আব্দুল জলিল, স্বপ্নচূড়া সিনিয়র সহসভাপতি আব্দুল বাসিতে। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।